ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หิน ตี้เปิ้นเขียนมาเมื่อปี๋ 2468 นะครับ ก็คือ 100 ปี๋ตี้ผ่านมานะครับ แต่ก็ยังว่าไอ้ค่าวหงส์หินนั้นมันเป๋นค่าวโบราณนะครับ มันเปิ้นเล่ามาตั้ง 300 400 ปี๋ อยู่ในวัดในวานะ เพราะว่าอันกุมารน้อยนะ เปิ้นถือว่าเป๋นพระโพธิสัตว์มาเกิด ก็เลยเล่ากั๋นในวัดในวา มันเป๋นโพธิสัตว์นะ มันเป๋นอย่างนั้นใช่ไหม กว่าจะมาเป๋นค่าวจาวบ้านได้ก็ปะโธ่ เมื่อประมาณ 200 250 ปี๋ตี้ผ่านมานะครับ ก็อันเจ้าหลวงลำปางเปิ้นก็เอา ใจ๊หื้ออันพญาโลมาวิสัยเนี่ยไปคัดลอกเอามาจากใบลานนะ มาลงปั๊บสานะ ใช่ไหม หลังจากนั้นก็ยังว่ามันบิดๆ ขาดๆ เบิก มันเนื้อความมันบ่ค่อยชัดเต้าใดก็เลยหื้อพญาพรหมอันชำระต่อนะครับ อันพญาพรหมเปิ้นชำระเรียบร้อยแล้วก็อันเจ้าหลวงลำปางเปิ้นชอบใจ๋นะครับ เปิ้นก็เลยยกจื้อใหม่หื้อว่าเป๋นจื้อพญาพรหมนี่แหละ โอเคนะครับ ครับ อันนั้นเป๋นของฉบับลำปางนะครับ ฉบับของเจียงใหม่นั้นมันมีแถมฉบับนึ่งนะครับ ก็คือประมาณ 200 ปี๋ตี้ผ่านมานะครับ เจ้าสุริยวงศ์เปิ้นก็ได้ มันก็คงอันเอามาจากอันวัดวานั่นแหละ อันใบลานน่ะ มาคัดลอกลงปั๊บสาแบบเดียวกั๋นนั่นแหละ มาเจ้าสุริยวงศ์เปิ้นก็เอาคัดลอกลงมานะ ใช่ไหม มันก็นั่นเป๋นของเจียงใหม่นะ ใช่ไหมครับ ของเจียงใหม่ ของลำปางมันแตกต่างกั๋นนิดหน่อยนะครับ ก็คือว่าของเจียงใหม่มันมีอยู่ 18 บทนะครับ ของลำปางมันมี 19 บทนะครับ แต่บทตี้ 1 เถิงบทตี้ 18 นั้น ของเจียงใหม่กับลำปางมันเหมือนๆ กั๋นเลยครับ เหมือนๆ กั๋นเลยครับ หันก่อ คล้ายๆ กั๋นนะ ผิดกั๋นนิดๆ หน่อยๆ เต้าอั้นนะครับ หันก่อ โอเคนะครับ แต่ตี้ผมจะอ่านวันนี้นะ มันเป๋นแถมฉบับนึ่งนะครับ ของวัดของวาตี้ไหนบ่ฮู้นะครับ เปิ้นก็อันคัดลอกลงมานะครับ มาลงปั๊บสาเนี่ย เมื่อ 100 ปี๋ตี้แล้วนี่มันได้ไหม มันก็จะแตกต่างจากของลำปางและของเจียงใหม่ไปหน่อยนะครับ บางทีขึ้นต้นยังบ่เหมือนกั๋นเนี่ย บทตี้ 1 นะ หันก่อ มันโค้ขึ้นบ่เหมือนกั๋นนะครับ หันก่อ มันก็มาต๋อนป๋ายๆ นี่จะเหมือนกั๋นนะครับ หันก่อ มันก็ยังว่ามันก็ แต่เนื้อเรื่องทั้งหลายแหละมันเหมือนกั๋นนะครับ เหมือนกั๋น เนื้อเรื่องเหมือนกั๋น แต่ก๋านบรรยายบางครั้งบางคราวมันจะผิดแผกกั๋นไปนิดๆ หน่อยๆ ก็บ่ว่าหยังกั๋นนะ ก็ไล่หากั๋นนะ โอเคนะครับ ครับ เฮาลองไปกอยแล้วครับ นี่แหละครับ เป๋นภาษาตี้อันล้านนา ตั๋วเมืองล้านนาตี้ก๋างเก่าก๋างใหม่ซะหน่อยนะครับ ก็คือก๋างเก่าก๋างใหม่เลยนะครับ ก็คืออันเปิ้นจะเขียนแบบอัน แบบต้นเก๊าพ่องนะครับ ต้นเก๊าภาษาล้านนานะ ก็คือ 300 400 ปี๋มาแล้ว รุ่นแรกๆ นั้นเปิ้นบ่มีไม้เยาะนะครับ ไม้เยาะ ไม้ขอจ๊างนะครับ หันก่อ หันก่อ ก็คือไม้เอกไม้โทนะ มันจะมีเริ่มมีมาเมื่อประมาณปี๋ 150 เถิง 200 ปี๋มาเนี่ย ตี้มาสมัยตี้อันฝรั่งมาค้า มันเข้ามาก๊าไม้ตี้อันภาคเหนือนะครับ เปิ้นตั้งบริษัทบอร์เนียวมาก๊าไม้เนี่ย หันก่อ เปิ้นก็สร้างโฮงพิมพ์นะครับ โฮงพิมพ์อันของภาษาล้านนาเนี่ย ของอันฝรั่งนะ อันรุ่นนั้นเปิ้นจะมีอันไม้เอกไม้โทแล้วนะครับ ก็ไม้เยาะสั้น เนี่ยๆ อย่างเงี้ย หันก่อ อันนี้ไม้เยาะ ไม้ขอจ๊าง หันก่อ หันก่อ อันของฝรั่งเปิ้นจะเริ่มมีแล้วนะครับ หันก่อ หลังจากนั้นก็ประมาณอันสักพักนึ่งนะ อันก๊าไม้นี่เปิ้นเลิกไปแล้ว เปิ้นปิ๊กไปบ้านไปแล้ว ก็อันโฮงพิมพ์แล้วเปิ้นก็ขายต่อหื้อป้อเลี้ยงเมืองใจ๋เนาะ เจียงใหม่นะ ป้อเลี้ยงเมืองใจ๋เปิ้นก็พิมพ์สืบมานะครับ หันก่อ แถม 400 40 50 ปี๋อยู่นะครับ หันก่อ อันนั้นคือโฮงพิมพ์แรกของอันภาษาล้านนาครับ แต่อันนี้มันเขียนเมื่อ 100 ปี๋ตี้แล้วนี่ มันก็รุ่นเดียวกั๋นนะ รุ่นโฮงพิมพ์นั่นแหละ มันบ่ได้พิมพ์นะครับ หันก่อ ก็เริ่มมีไม้เยาะ ไม้ขอจ๊างนะครับ หันก่อ เริ่มมา หันก่อ โอเคนะครับ หันก่อ เฮาอ่านต่อเลยนะครับ วันเนี้ย อันต๋อนตี้แล้วนะครับ หกองค์จายเปิ้นนั้นจวนไปโฮ่มไม้ อู้วักวานไหว้วานแล้ว จะหื้อคำ คำแดงคำ จ้างหื้ออันกุมารน้อยเนี่ยไป ไปส่งเมืองยักษ์บ่ ไปเมืองยักษ์บ่ โอเคนะ มา อันองค์กุมารน้อยก็ปิ๊ก เปิ้นขอปิ๊กไปหาแม่เปิ้นผ่อก่อนเนาะ หันก่อ องค์เฮาปี้น้องนะ หกองค์เฮาปี้น้องนะ เขานะ วันนี้เฮาจะต่อนะครับ ต่อ วันนี้เฮาต่อนะครับ อันนี้อันกุมารน้อยเปิ้นเล่าหื้อแม่เปิ้นฟังละ มาเถิงอุยยานละ มาหาอันแม่วิมาลาเปิ้นละ หันก่อ มาขอจ้างไป มาขอจ้างไป หกองค์เนาะ หันก่อ สู่เมืองเต๊ดต๊องนะครับ สู่เมืองเต๊ดต๊อง เต๊ดต๊อง อะหยัง หันก่อ โขง โขง อันนี้โขง โขงเขตห้อง โขงเขตห้องเมืองมารนะครับ โขงเขตห้องเมืองมารนะครับ ตี้ผียักษ์ฮ้ายนะครับ ลัก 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 ความจริงมันต้องเอาลอลิงเขียนนะ ลักนะครับ หันก่อ ตี้ผียักษ์ฮ้ายนะครับ มาฮ้าย หันก่อ มันร้าย หันก่อ ยักษ์ฮ้ายนะครับ เอาสำเนียงอันไตยวนเนาะ ยักษ์ฮ้าย เออ ลักนะ ลักนะ หันก่อ ลัก ลัก ลักขโมยนะ ลักขโมย พวกเขาเอารอเรือเขียน ก็มันอย่างว่ามัน เออ เขียนตั๋วนั้นมันยังบ่มีกฎเกณฑ์อย่างเรียก เสียงลอก็เอาละ รอเรือก็ได้ ลอลิงก็ได้ มา ลักนะครับ ลัก เออ ลัก ลักเพ อันบนเพ ลัก เอาสันฐานนะ ก็เอาสันกับฐาน เอาตั๋วทะมาเขียน ความจริงมันต้องเป๋นอัน ตั๋วนะเนี่ยมันต้องซ้อนตั๋วละทะนะครับ หันก่อ ละทะ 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 ละดะ ละทะ ละนะ นะ ละ มันตั๋วนะนี่มันเป๋นตั๋วตี้ห้าเนาะ ตั๋วทะนี่มันคนละวรรคแล้วครับ มันคนละอัน เอาปู๊น ตะทะ ตะทะนะปู๊น โอเคนะ ใครมา เปิ้นต้องเอาทะ ตั๋วทะหางยาว ตั๋วละทะนะครับ ตั๋วละทะหางยาว เอาสันฐาน มันก็เขียนไปอัน โอเคนะ เอาสันฐาน แม่เฒ่ากุมารนะครับ หันก่อ แม่เฒ่ากุมารนะ บางทีก็ก๋ำมารมั่ง กุมารมั่ง เออ เอา อันนี้ตั๋วตะไม้ก๋างโมน ตังนะ ตังหกนะ หันก่อ ตังหก เปิ้นก็เขียนไปแบบบาลีเนาะ เมื่อ เมอ เมอ เมออั้น เมออั้น เออ หันก่อ ถ้าเป๋นยองหน่อยก็เป๋นอัน หรือไตลื้อก็ เมอ เมอ เมอก็ เมอ เมอ เมออั้น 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 เมื่ออั้นนะครับ มา เอาไตยวนนะครับ ไตยวน แต่เก๊าเถิง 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 เถิงป๋ายนะครับ แต่เก๊าเถิงป๋าย ต๋ามลายนะ ต๋ามลายแม่นมั่นนะครับ ต๋ามลายแม่นมั่น หื้อมา หื้อมาดา หื้อมาดา ฟัง ถี่สันนะครับ ถี่สัน มา อันเล่าหื้อแม่มันฟังแล้ว อันกุมาร หกกุมารมันขอจ้างไป ว่านะก็ว่าข้าขอไป เออ กุมารน้อยก็ขอแม่มันนะ ว่าข้าขอไป ในโขงลืบนะครับ โขงลืบ โขงลืบ ลืบหยัง โอเค ลง โขงลืบ โขงลืบ โขงลืบจั๊นนะครับ โขงลืบจั๊น แม่จักป๋งป่อย หื้อ ไปกา ไปกา อันนี้ตรงตั๋วเนาะ ไปกา วิมาลา หันก่อ เปิ้นจะเอารอเรือ รอลิงเขียนนะ มันก็ลาลาก็เอา ใจ๊ปนกั๋นได้ หันก่อ วิมาลาเต๊านะครับ วิมาลาเต๊า ว่าเจ้า ว่าเจ้า อันนี้ว่าเจ้า อันนี้ก็ว่าเจ้า ว่าเจ้า ไทยอู้เป๋นอัน เป๋นซ้ำๆ ตกสะเกิดอะเนาะ ว่าเจ้า ว่าเจ้า มาเป๋น ว่าเจ้าบุตต๋านะ บุตต๋า เอาตั๋วเดียวก็พอ ว่าเจ้า ว่าเจ้าบุตต๋านะครับ แม่บ่วางลา หันก่อ แม่บ่วางลา ลูกฮัก ลูกฮักไปได้นะครับ ลูกฮักไปได้นะครับ หันก่อ เมิง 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 อันนี้มัน อย่างว่าไม้เกือก็ไม้เกือก็ไม้เกือ อันสมัยตั้งแต่แล้ว ยุคแรกเริ่มต้นแล้ว เปิ้นใจ๊ร่วมกั๋นนะครับ ไม้เกือ ไม้เกือนะ มันภาษานี่มันน่าจะเป๋นจาวไตลื้อเขียนมาเนาะ หันก่อ จาวไตยวนก็เอามาใจ๊นะ เมิง หันก่อ เมิง ถ้าเป๋นไตลื้อเนาะ ไตลื้อไตยอง เมิงนะครับ ไตลื้อกับไตยองเนี่ย ไตยองนี่ก็คืออันชนชาติไตลื้อนะครับ ตี้อยู่เมืองยองปู๊นนะครับ เมืองเจียงตุงวะนะ เจ้าเกาเวละเปิ้นเอามาเมื่ออันอยู่ละปูนเนี่ย 200 กว่าปี๋แล้วนะ มา ก็เลยฮ้องตั๋วเองว่าเป๋นคนยองนะครับ ความจริงเป๋นคนชนชาติไตลื้อนะครับ ไตลื้อไตยอง เมิงนะ เมิง เมิงยักษ์นะ เมิงยักษ์ อันถ้าเป๋นอันไตยวน เมืองยักษ์ เมืองยักษ์ ผีดิบ เมืองยักษ์ผีดิบนะครับ ไปบ่ใจ้ใก้ ไปบ่ใจ้ใก้ ไปบ่ใจ้ใก้นะครับ อันนี้ตั๋วยะไม้ก๋า ยานะครับ ยาก็ได้ หยาก็ได้ ยาก็ได้ ก็ได้ ยานะครับ ยา ยานะครับ ยา ยา ยาหยัง อย่าไปเน่อ ลูกฮัก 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 ความจริงเนี่ย ลูกเนี่ยนะครับ หันก่อ ถ้าเป๋นโบราณเปิ้นแต๊ๆ เปิ้นบ่ใส่ตั๋วกะนี่ก็ลูกแล้วนะครับ ลูกแล้ว หันก่อ อันนี้เอาใส่ตั๋วกะด้วยก็เป๋นลุก ลูกไป มันเบี้ยวไปแล้วครับ หันก่อ ลูกฮักนะครับ ลูกฮัก เฮาก็อ่านไปต๋ามนั้น โอเค แม่ แม่บ่หันสังนะครับ บ่หันสัง แม่บ่หันสัง เงินคำ เงินคำ แต๊ตัก แต๊ตักนะฮะ แต๊ตัก แม่ฮัก แม่ฮักแต่เจ้าคนเดียว เจ้า เจ้ากุมมาร มันจะเป๋นตุ่มมารหรือกุมมารใช่ไหม กุมมารนะครับ เจ้ากุมมารน้อยนะครับ หันก่อ ก็คืออันองค์กุมารน้อยของเฮานะ พระเอกของเฮานะ ตอบถ้อยจ๋าเหลียวนะครับ ตอบถ้อยจ๋าเหลียว ว่าโหน โหนตาง โหนตางเตียวนะ เต๋มไก๋นั่นน่ะ เต๋มไก๋นะครับ เต๋มไก๋ เต๋มไก๋ บรรทัดสุดท้ายของหน้านี้แล้ว โอเค เต๋มไก๋ เต๋มไก๋นะครับ เต๋มไก๋ เต๋มไก๋ แลใก้ ใก้ มันต้องเอาละเราลิงเสียนะ ใก้ นี่ก็ใก้แล้วนะ แลใก้ ไก๋แลใก้มา ข้าบ่กั๋ว ข้าบ่กั๋ว ข้าบ่กั๋วสัง อันนี้มี อันนี้เนี่ย ไม้กังมน หันก่อ อันมีตุ๊กตวย แล้วไม้กังมน ข้าบ่กั๋วสังนะครับ อันตังนะครับ ตังแล้วก็ตุ๊กนะ มีสองตั๋วนะครับ หันก่อ ตั๋วตอนี่มีสองตั๋วนะ ตั๋วตะ ตั๋วตะ ตังตุ๊กโศกไหม้นะครับ ตังตุ๊กโศกไหม้ บ่ใจ้ไปเมิน บ่ใจ้ไปเมิน เนินจา เนินจานะครับ เนินจา หันก่อ ใส่ไม้เอกไม้โทไปหน่อย เปิ้นบ่มี บางทีก็ใส่ บางทีก็บ่ใส่แล้วก็มา ท่านก็อ่านไปต๋ามบริบทเนาะ หันก่อ เหมือนภาษาฝรั่งนะ มันบ่ไป มันบ่ไป มันบ่ไปบ่ไก๋ มันบ่ใก่เหมือนนะ มันบ่ใก่เหมือน ตางขึ้นฟ้านะครับ อันนี้ตางขึ้นฟ้า อันนี้ลง ลง หันก่อ ลงนะ ลง ลงแหล่ง ลงแหล่ง ลง ลงแหล่ง ละ เอาละ ลอลิงเขียนก็ได้นะ มัน เปิ้นเอาละ ลอลิง เหมือนเป๋นอันตั๋วฮอไปอะ เออ มันอย่างว่า แต่ละตี้ แต่ละตี้มันก็เข้าใจ๋บ่เหมือนกั๋นเนาะ ลงแหล่งล่าเมืองคนนะครับ เมืองคน เฒ่าแก่ เฒ่าแก่ ป้อเลี้ยง ป้อเลี้ยงนะครับ เฒ่าแก่ป้อเลี้ยง เฒ่าแก่ป้อเลี้ยง ก็เกย ก็เกย ก็เกยดู ดูหน ดูหน เปิ้นเอาละไว้เขียนตั๋วสะกดไว้ตังบนปู้น หันก่อ หันก่อ ไม้ก๋งนะ เออ ดูดิ หน หน เออ หนนั่นแหละครับ ดูหน ดูหมอดูนะ ก็เอามาหน้าต่อไปนะครับ ดูหนนะครับ ขอหาร กุณ กุณโกนนะ กุณโกนก็คือคูณนั่นน่ะ คูณหารนั่นแหละ กุณโกนน่ะ ตวก ตวก มันต้องตวกนะครับ มาเอาตั๋วตะ วะก้ำ ถ้ามันบ่มีตั๋ววะก้ำก็ตักนะครับ ตักตาย อันนี้ก็ ถ้ามันมีตั๋ววะก้ำก็ตวกตวายอะ ตวกแล้วก็ตวายนั่นไง มันก็ตวกตวายเนี่ย มันเป๋นอันก๋านดูนะครับ มันบ่ใจ้ตักตายนะครับ ตักตายเนี่ย เอาอู้กั๋นเล่นๆ บ่ได้อะ ไข่แจ้งนะครับ ไข่แจ้ง จักอยู่ จักอยู่ มีใจ๋นะครับ จักอยู่มีใจ๋ ลือไป ลือไป เหี่ยวแห้ง ลือไปเหี่ยวแห้ง ขอเปิ้ง หันก่อ เปิ้ง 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 ขอเปิ้งบุญ บุญ บุญแยง อันผ่อ ผ่อตวก ผ่อตวก เออ ขอหื้อดูเขากำเนาะ ตวกอะ ผ่อตวก ตวกตายอะ เออ ควายเฒ่าต๋า เออ เนี่ย ตี้อยู่ประจ๋ำสวนนะ หมอคนเฒ่าอะ มีคนเฒ่าอยู่นะ ตี้อยู่ ตี้อยู่สำนัก สำนักก็คือสำนักอันอุญญาณนะ ตี้อยู่สำนักในสวน เออ อันนี้ยังไม่ สวนเก อันเนี้ยไม้เก๋ตั๋วอันหยังนะ สวนเก สวนแก เออ เอาละ ในสวนนะครับ อันนี้ไว้ก่อน อันนี้ ในสวน ในสวนอย่าง ถ้ามันอาจจะเปิ้น มันบ่มีตี้เขียนละ ในสวนนะครับ ในสวน เออ เออ อันไม้แก่แล้วล่ะ ไม้แก่แล้วนะ ไม้สระแอนะ มา เอาไม้แก่แล้ว อันนี้แห้งแล้วก็แห้งนะ ไม้แห้ง แห้งหั้นแล้วก็แห้งหั้นนะครับ แห้งหั้น ไม้แก่ตะกี้อะ แห้งหั้น เออ ยินกำนะครับ แห้งหั้นยินกำ ว่าดี อันนี้อะ ข้าไปแล้วเนี่ย มันขีด ขีด ขีด ว่าดี เออ ว่าดี อันนี้มันมีไม้แก่ใช่ไหม ไม้ตั๋วตะ ไม้ขอจ๊างอะ แล้วมันมีไม้ตั๋วอันเนี่ย อันไม้เกี่ย เตียง เตี้ยง เจียง ใช่ไหม ว่าดี เออ เออ เตี้ยงแต๊ อ่านสองกำครับ อ่านเตี้ยงแต๊ ก็อันอย่างว่าก็ต้อง ต้านต้องอ่านกั๋นเอาเองเน่อ ลุงก็เนี่ยมา กำ ก็ ก็เปิ้นเขียนตั๋วกะ ไม้กังมนเนี่ย เขียนโบราณเปิ้นก็เขียนตั๋วอี้นะครับ เออ เปิ้นเขียนก็นะครับ แต่เวลาอ่านในสำเนียงไตยวนแล้วอ่านเป๋นก่อนะครับ ลุงก็เกย ลุงก็เกยจ๋ำ ลุงก็เกยจ๋ำ ยังแม่ ยังแม่ อันนำปน นำปน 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 ยังแม่นำปน หน หนก็คือหนนั่นละ หนตวาย ผ่อ ผ่อแน่นนะครับ ถูกหรือผิด ถูกหรือผิด อันนี้ เจื้อ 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 เจื้อลอง เจื้อลอง เจื้อลองฮะ เอาแป้น ลองเอาแป้น จักหานกุน จักหานกุนกอยนะ ก็กุนกอย บ่ใจ้กุนกลนะ ก็กุนกอย กุนกอย เอาละ เอาละ บรรทัดตี้สาม เออ หมดพอดี จงหานกุนกอย ผ่อไว้นะครับ เอาตรงนี้ก่อนนะครับ ผ่อไว้ ใช่ไหม อันนี้ก็อันหมอ ก็หมอก่ำลังจะดูละ เออ อัน เฮาไปกอยอันตี้ปริวรรตไว้ เออ ใจ้ โทษที โทษที เออ นี่ นี่ อ้าว นี่เอาละ เริ่มนี่นะครับ หันก่อ มาขอจ้างไป อันนี้เป๋นสำเนียงของไตยวนนะครับ ต๋ามตี้ผมอู้อบอบไว้นะ สำเนียงไตยวนเจียงใหม่นะครับ สู่เมืองเต้ต๊อง โขงเขตฮ้องเมืองมาน ตี้ผียักษ์ฮ้าย ลักเอาสันฐาน แม่เฒ่ากุมาร ตังหกเมื่ออั้น เออ ลักแม่เฒ่าของกุมารน่ะ ความจริงก็เป๋นแม่เฒ่าของอันกุมารน้อยโตย แต่เก๊าเถิงป๋าย ต๋ามลายแม่นมั่น หื้อมาดาฟัง ตี้ซานนะครับ หันก่อ ว่าข้าขอไป เออ เนี่ยนะ กุมารน้อยมันขอแม่มันไปแล้ว ในดงหลืบจ๊าน เออ แม่จักป๋งป่อยหื้อไปก่า ถามแม่ละ ว่าจะหื้อไปก่อ วิมาลาเต้า เอาละ วิมาลาเปิ้น ว่าเจ้าบุตต๋า เออ แม่บ่วางลา ลูกฮักไปได้ ลูกบ่วาง บ่ไว้ใจ๋ เฮ้ย แม่ เมืองยักษ์ผีดิบ ยักษ์ผีดิบ ไปบ่ใจ้ใก้ อย่าไปเน่อ ลูกฮัก เออ อย่าไปเลย ก็เป๋นห่วงลูกอยู่นะ หันก่อ แม่บ่หันสัง แม่บ่หันสัง เงินคำแต๊ตัก แม่ฮักแต่เจ้าคนเดียว เจ้า เอาจ๊อยสักหน่อยเนาะ เจ้ากุมารน้อย ตอบถ้อยจาเหลียว ว่าหนตางเตียว เต็มไก๋และไก๋ บ่กั๋วสัง ตังตุ๊กข์โศกไหม้ บ่ใจ้ไปเมินเนิ่นจ๊า มันบ่ไก๋เหมือนตางขึ้นฟ้า ลงแหล่งลาเมืองคน เฒ่าแก่ป้อเลี้ยง ก็เกยดูหน ขอหานกุนกล ตวักตวายไขแจ้ง จักอยู่มีใจ๋ หรือไปเหี่ยวแห้ง ขอเปิ้งบุญแป้ง ยอตวัก ฝ่ายเฒ่าต๋าตี้อยู่สำนัก ในสวนหั้นยินกำ ว่าดีเตี้ยงแต๊ง ลุงก็เกยจ๋ำ ยังแม่น้ำปูน โหนตวายผ่อแน่น ถูกหรือผิด เจื้อลุงเอาแป้น จักหานกูนก้อยผ่อไว้ จักหานกูนก้อยผ่อไว้แลนายเฮย ก็มันเป๋นอย่างอี้ละ มาเริ่มละ อันคนเฒ่าตี้มันอยู่ในสวนนะ เปิ้นจะตวายตักหื้อนะครับ มันจะเป๋นใดละหมู่นะครับ วันพูกเนี่ยนะ ครับ หันก่อ ว่าจะหื้อไปบ่ไปเนี่ย เปิ้นจะพิจารณากั๋นอยู่นะครับ หันก่อ ว่าจะอนุญาตหื้อไปก่อนะครับ ครับ วันพูกเฮามาต่อนะ วันนี้เอาแค่นี้ก่อนนะครับ